ကျွန်တော်တို့စာမျက်နှာ114 1996မေကွန်းကနေစပြီးတော့ကြည့်ရတော့မှာဖြစ်ပါတယ်။ကဲမေကွန်းနံပါတ်မေကွန်းပုတ်စာလေးဖတ်ပါဦး။အဲ့ဒီမှာကျမတို့မေကွန်းဒီနှစ်ပိုင်းတစ်ပိုင်းကဘယ်တင်ကဟာလဲနောက်တစ်ပိုင်းကအဲ့ဒီမှာကြည့်လိုက်တဲ့အခါကိစ္စတင်ကဟာကိုကြည့်ရင်အလုတ်ကိစ္စအများဆုံးတာဝန်ယူဆောင်ရွက်နေသောစိတ်တို့တစ်ခုချင်းဖော်ပြ၍ဆိုလိုင်းကြားလိုက်ရမှာကအများဆုံးအများဆုံးဆိုတဲ့အတွဲကိစ္စတင်ကမှာလုပ်ငန်းကိစ္စအနည်းဆုံးဒီတကိစ္စအများဆုံးဒီ၅ကိစ္စဒါဆိုရင်ဆောင်ရွက်တဲ့စိတ်ဆိုတော့ဘာဖြစ်မလဲဥပေက္ခာတန်တီရနာစိတ်နဲ့အဲ့ဒါကိုဘာစစ်လို့ရမလဲတခုချင်းဖော်ပြပါဆိုရင်ဥပေက္ခာတန်တီရနာစိတ်နှစ်ပါးကိုတခုချင်းဖော်ရင်အာကုတလဝိဘေဥပေက္ခာတဟနာစိတ်တပါးနောက်တစ်ခုအဖြေကိုဖုံးတာနော်ဒီမှာမိတ်ဆွေများအဖြေမကြည့်နဲ့ဒါဆိုရင်ဘာကိစ္စတွေလဲလို့ဖော်ပြเสียလို့လားမလို့เนาะသူပါတဲ့လောက်ကလေးပဲကျမတို့ရေးရမယ်နောက်တစ်ခါနောက်တစ်ပိုင်းကိုကြည့်လိုက်တော့စာပြေသူတို့ပိုင်ဆိုင်ထားသောခန္ဓာဝေတရှိသည်တကား6ပေါက်၌အစင်သာဝရဝင်ထွက်တော်လာနိုင်သောစိတ်တို့ကိုလည်းရေးတွက်ပါဆိုတကား6ပေါက်ကိုလိုင်းတားရမှာပေါ့เนาะတကား6ပေါက် means ဘယ်နဲ့တွာလာလဲအဲ့ဒီဟာပြီးရင်ဘာဆက်တားမလဲအစင်သာဝရ means ပါလေအမြဲဒါဆိုရင်6ဒွာကအမြဲဖြစ်သောစိတ်တွေကဘယ်နှပါရှိလဲအဲ့ဒါကိုကျမတို့ကဘာလို့ရမှာလဲရေပက်အဲနေပေါင်းနားထဲမှာကြားလိုက်တာမှားနေတာကြားလိုက်တယ်6ဒွာကမှအမြဲဖြစ်သောစိတ်ပေါင်းဘယ်လောက်လဲ33မဟုတ်ဘူးနော်32ပါး32ပုံမှတ်ထားအောင်နော်32ပါးအဲ့ဒါကိုရေတွက်ဖို့ပြပါဆိုရင်ကျမတို့ကမနောဒရဝဇန်ရေသူ့အတွဲရေမှတ်ထားလိုက်ပြီးရင်ကာမဇော29ဟုတ်တယ်လားဒါဆိုရင်ဗာလဲဖော်လိုက်မယ်မနောဒရဝဇန်စိတ်တပါးပေါင်းလိုက်တော့30ကျော်ဒါကိုရေတွက်ပါဆွဲကြောင်ဒါရေတောင်မေကုတ်အသေးချဆေးဆက်ဖတ်ပြီးတော့ဘာဖြေရမလဲဆိုအခုတပြေးပြေးတော့အရင်နဲ့စာရင်နည်းနည်းသဘောပေါက်လာပြီနော်ဓမ္မမိတ်ဆွေများကဲနံပါတ်1ပုတ်စာดาวจีจีนอาภิเมฆุนติบะเนปိုင်းแลနှစ်ပိုင်းมาဟဲ့လားဘယ်တင်ကဟလဲနှစ်ပိုင်းစလုံးပြီးဝိချူတင်ဒါဆိုရင်တပိုင်းစီပြန်စင်းစားရေဤเมฆุนหลွာကိုကြီးရှုနေစဉ်ခณะဝဲဖြစ်ပေါ်လာသောဝิญญาณัจက်အရင်ရှားมาဆိုဘာလို့လိုင်းတာมาအဲကြီးရှုနေစဉ်ခณะကြီးရှုနေစဉ်ခณะဆိုတဲ့အတွေ့အကြောင်းဘာဖြစ်မလဲစကုဝိညာဉ်ကြည့်ရှုတယ်ဆိုတဲ့ကကြည့်ရှုတယ်ဆိုတဲ့ကငြင်းချင်းတတနာကိစ္စတက်နေတာဒီစကုဝိညာဉ်တွေပဲပေါ့ဟုတ်တယ်လားစကုဝိညာဉ်တွေမရှိဘူးလားအဲ့တော့ဝိညာဏဓာတ်လို့ပြောတဲ့အတွက်စကုဝိညာဏဓာတ်တော့ပါမယ်ဒါပေမဲ့ဤမေကွန်းလွာကိုကြည်နေတယ်ဆိုတဲ့ကကိုယ်ထက်စဉ်းစားရင်စကုဝိညာဉ်စိတ်ဒီဒါကအဖြေမဟုတ်သေးဘူးနော်စကုဝိညာဉ်စိတ်ဒီနှစ်ပါးရှိတယ်စကုဝိညာဉ်စိတ်နှစ်ပါးမှာတစ်ခုကအကုတလဝိဘေစကုဝိညာဉ်နောက်တစ်ခုကအဟေကုတလဝိဘေစကုဝိညာဉ်ဆိုတော့အခုဒီမေကွန်းလွာသည်ဟလာအကုတလအနိဋ္ဌာယုံဖြစ်ခဲ့ရင်တော့အကုတလဝိဘေစကုဝိညာဉ်ဖြစ်မှာပေါ့အခုဒီမေကွန်းလွာသည်အဋ္ဌာယုံဖြစ်တဲ့အတွက်အဟေကုတလဝိဘေစကုဝိညာဉ်အဲ့တော့အဟေကုတလဝိဘေစကုဝိညာဉ်ပဲဖြစ်ဖြစ်အကုတလဝိဘေစကုဝိညာဉ်ပဲဖြစ်ဖြစ်စဉ်းစားနေတာနော်စကုဝိညာဉ်ဒွေမှန်သမျှသည်စကုဝိညာဏဓာတ်ဟုတ်ပြီလားဒါဆိုရင်ကိုကသူကဘာစိတ်လဲလို့ကျမတို့မေးနေလား
อีเมโกนวาวจิชูณีสินขณะเวผิดปอลาดอสึกกูพอปะบาลุปาล่ะตูเมดากาอีเมโกนวาวกูจิชูณีสินขณะเวผิดปอลาดอสึกกูผิดปอลาดอวิญญาณัตถะเพสรจมารัวเมดิผิดสิไม่เมดิผิดสิกูสิ้นซ่ามากาเมโกนวาวจิชูณีสินมาผิดณีเดสึกกาบาเลอะหินชามาบาวิญญาณัตถะเลบาวุฒุเลสะสิ้นซ่ามาวุฒุขณะทาว อ่อจมารัวสิ้นซ่าไล่ดอเมโกนวาวจิชูณีสินขณะสวาเลวเวจมารัวไล่ดาบิสิ้นซ่ายินดาติสกุเวญญินเนี่ยเวเพียเวสกุเวญญินเลลุจิไล่ดออาเหกุตละวิเวสกุเวญญินอาเหกุตละวิเวสกุเวญญินติบาเวญญาณัตถะเลสกุเวญญาสกุเวญญาณัตถะลุกောက်ดาหมั่นตะเมียติสกุเวญญินดุยเรกะบาสกุเวญญินลาลา อากุตละวิเวสกุเวญญ์ลาเลสกุเวญญาณัตถะอาเหกุตละวิเวสกุเวญญ์ลาเลจมารุเยตีเนียมากะกောက်ทาสาจิตทาราคะสกุเวญญ์ดุยติสกุเวญญาณัตถะมีอิโลเจตทาเดอะด้วยบาเวญญ์แมลาลาสกุเวญญ์ตาผิดแค่เมล่ะอากุตละวิเวเปเปเปอาเหกุตละวิเวเปเปสกุเวญญ์เฮซอยสกุเวญญาณัตถะเป กูดูว่าเมโกมาเมเมดาเวเมกูว่าเส้นซาละปีบาวิทูโอมีมเลยสุดเส้นซาเย่สกุเวญญาณัตถะมันเดียดีสกุเวทูมามีเลยจมารุเจ๊เคราสกุเวญญ์เดียดีสกุเวญญาณัตถะฮัลโหลสกุเวญญาณัตถะดีสกุเวทูสูบิโรจมารุว่าเส้นเนี่ยเส้นเดียวกูเวญญาณัตถะคอยราเลยตื่นทาร์เลยแต่ค่ะอะไรเวญญาณัตถะเดียดีเบวิทูมีเดเลยเลยจมารุว่าตื่นทาร์เลย อะไรก็ว่าตีปีดาเนี่ยกูดีเมโกะเปลี่ยนไปรู้เสียสะพลายใจขามาตัวเมดเราไปจมารู้พี่อารมณ์เนี่ยสุรออีเมโกะหลัวกูจิชูเนี่ยสิขณะเวขณะเวลีอุตายะเรื่อยสักกูเวียนเนี่ยอะไรพี่อามาเข้าใจละจันนารีมาพี่ดอกดาสุยพี่บอกลาดอวิญญาณะเดมมาสักกูเวียนนาเดปีบาวิทูเลจิไลดอ กูตีดาวอันยาอีเส้นซ่าไหมพี่เมื่อเราเลยไปแก้บีโร่พี่ไล่เด็กค่ะมีคนรอจิชูในเส้นขณะเวที่บอลลาดอวิญญาณะจะมาสักกูวิญญาณะจะมียาวุฒุมาสักกูวิทย์ดาวสมัยเราเบาเนี่ยมาเว้นตัวเองเอร่างงามมาพี่ตัววิสักกูวิญญาณะจะเลยยี่นั่นมาคุยยาตัวไหมแล้วสักกูวิทย์เลยยี่ไล่ด่านเนี่ยนั่นมาคุยส่วนงามมายาตัววิแต่ไม่กงจะไปบีตัววิ ตบเบาๆเดล่ะอันนี้ลูกเส้นซ่าเรนี่ยามารอตรงลงไหลเส้นซ่าเส้นซ่าปีนี้สุดแล้วเส้นซ่าจริงดีเบาอยู่เลยสุดก็พี่ดีแม่เงี้ยล่าสุดเชื่อน้องเนี่ยเส้นซ่าไรด่ะเตจาวีสุดออกมาเมื่อเราเกลี้ยพี่แต่ยังเกลี้ยพี่ไรอามาลงว่าไม่ชีรอกถ้าจะมาลูกว่าสามีเวจีมาแม่อพยพยาบุไม่ยืนเว้ยก็จะไปจะไปก็เจเจปุ่มปุ่มน่าเลยเดล่ะน่าเลยดีสุดเลยสิ่งที่มาติเชน่าเว้ยปูเป็นเนี่ยสิ่งเลยไม่ชีว ไม่เอาเลยตีเมียเนี่ยด้วยจ้าวิวานี่เด้สาลูกเบี้ยวเองหมอหาเลยมาพงนี่ตัวเบาเด่นเนาะอันนี้เลี้ยงเลี้ยวเล่าท้ายอะไรกูสามีเบี้ยวยี่มาเลยตัวอาจารย์นี่อยู่ด่ากาวเล่าด่าตัวอาจารย์อาจารย์กาวอะไรยามละไม่เอาละอันนี้ที่ชี้เจ้าตัวมาไม่ใช่เมียกับตัวเบาเด่นเนาะอันนี้เลี้ยงจริงจริงอาพี่กูจะมารู้อาจารย์นี่สามีเบี้ยวดีมั้งก้า ผู้สามีบ่ยจีลาวเมเขาล่ะเสบุษาเลยลาวเมสามีบ่ยจีลาวเมนับวิจมารุอาลงอ่ะทว่าไม่เสือดีมาแต่นั้นจะทาร์ดูเรื่องกงลงอ่ะเชื่อสักคุชีด่าทว่าบิวะสามีบ่ยพี่กุ้งสีเอ็ปยังรูพี่กุ้งไม่ชิวเนาะทว่าบิวะแต่นั้นเกลียวด่าจมารุว่าเสบีไหนโอเมบ้าส่วนอะไรอะไรตั้งเสบุษาเต็มยาวผู้ยจมารุอุติเลยอะไรรู้ตั้งเสบุษาเต็มยาวผู้ยจูซาทาร์ดูทว่าไม่เสือดีกงลงอ่ะจมารุทว่าบิวะการีบิวะกงบิวเรนีเน เฮ้ล่ะจมารุทูจุนสุริมันทำยังไงไทยไทยแต่เนี่ยสุชิมีมาเนาะจมารุในงานนวารุจะยีโลปัทมายาตัวมาจมารุไม่เสือรู้งวยเดซิสุต้องเจ็ดตายามาช่วยมาเบี้ยวเนาะเดี๋ยวเราจมารุช่วยเบี้ยดินเนาะช่วยมาเบี้ยวปัทมาสุงวยเดซิต้องเจ็ดตาดูดีอาสุยเนจเจ็ดตาสาดิพิเราจมารุยินว่าแต่เนี่ยจะยีโลสุริเช็คเหตุว่ากูไม่ใช่ด่าจ้าลาย เรายังคงได้ส่วนยังคงได้ในประเทศวิโรบามาติวิโรอะไรสวีเดียลีเดียปีมาเวกาเวชิเมยูยูเอาในบายามเนี่ยเอาเล่มมายามโคโรงะยูยูเอาเตสเซนเอาเนี่ยเตสเซียเลยโคโรงะเตสเซนต้องเซนเราเอาเนี่ยต้องเซียเลยอะคือต้องเซนเลยไม่ใช่หรอกได้เอาไปเปล่าน่าเนี่ยเขาจะมารู้มาปีรอเอาเล่มมาเพื่อปีรอละ
哎，厂长嘛，说等你老酒啥了，俺来买个来，这苦也不也有，没得嘛多年呢，多年，没得么个嘛没水呢，好点喏。哎，厂长嘛说手也不薄，哎，你这嘛不老拿来比偏难的来，路艰难啥的。哎，老古厂长说他妈比啊啥没会赚，哎，多吃比多。啊啦，即马路，古娘娘嘛，提后即马路人工细美，不高细美，大亚屋里细美，水晶麦照，啊啦，外国细美，鸟里边细美，内地罗细美，啊，广东苏比罗偏价比，啊里提阿妈，不他妈苏路线，即马路东顶比嘛，那土地阿苏那顶，这地阿苏这顶啦，哈啦，一路崩山比嘛，是咯，古去家来表达表达，好容易东顶呀，找到好地嘞，古来东顶呀嘞。顶好便宜啊！木喏，大伯买只老鼠来没收吧？好着啦！大伯比比一路没有理呢，说谁天嘛？就讲说八路进来说，他妈比我三米多呀！这差三米呢，没住着。但是呀，嘛说先嘛的，人毛嘛皮嘛，顶呢地嘛不是毛。那奶顶呢的说嘞，底下破鬼呀，先嘛的破呀，先嘛的多少嘛说着。没单身路没要，哎呦，单单身身里就讲说塞了心里的，注意他了。一路没有理，一路没有理呢，多他的说，他妈没收着，闹腾的嘛，就讲说啊。就是多少人，到了那公路上马路没有了，那热心跟到了那单位呢，那边去多少嘛，就嘛没说呢。哎，就是那边喏，哎咯，第一股就是来打的，啊，股拉没那个，喏，那三个月呢，好啦，那三个月呢，那个比就嘛路三三步啥，那个，哎那比这个那三年呢，就是嘛那三年呢，三米外，哎那比他妈比完了地拉的为拉嘛，好的啦。我三位外头塞比罗皮多，把老赵嘛几年都还没睡，那都还没睡呢。啊，裤裆都好美丽，好难摸不啦？给，哎啦，他看到雷沙丁呢，阿贝亚啦，都还没睡呢。那，哎啦，完妙啦，这身体嘛，哎啦，把来睡。在家里呢，完妙的呢，没住嘞，哎啦，过去嘛，所以木将家木爸妈没睡着，过来见来见呢嘞，都不抱啦，没抱啦，给，他说把他妈这玩意儿，俺们也抱哩，那这玩意儿有设计。那老大哈的呀，我出国的，老啊没米多，谁说包来的嘛？哈的呀，我出老啊没米多，谁路表演把骗了？哎，阿鲁巴，我出为毛说嘞？我出要炒八个年轮里的，我出为毛说嘞？阿鲁巴为白离了八米，那这个哈的呀，我出没好的，边上我出嘛米里的，追着谁来八里面？说了十里八里呀。这个龙那龙哪里呀？我出没八呗，我出有超八龙过，龙啊没米五路表演喏，里八呗皮呀没，哈的呀我出过路表演。这个路边上我出过路没没，边上我出过没米的，龙啊没米多谁说耶？边上我出过龙啊没米的谁说耶？阿鲁巴为白里来皮呀没？哈的呀，我就米嘞，可能是阿爸嘞皮呀没，好的啦。可能是阿爸也累也瘦了，可能是过。边上我就米嘛，堆的设备里，都要加。没工表暖了，好了，就讲说米在你那里，我就要找把冷锅米啦，接的。哈的呀，我就米啦的接，好的啦。比来比要没工，哈的呀，我就没好拍呢。边上我就过，米到谁都一把来表，堆的设备也多米包，咱米啦偏嘛包。边上我就米啦说，哈的呀，我就米啦耶，我就为毛给皮呀嘛说，可能是呢，过完了。都不要抱怨啦，嗯，哎啦，美工在讲，谁是拍不露那么露啦？给大叔人压大位，给这边姑妹，阿勇的对面里的胡多，路都面拉的是干哪？要这片喏，阿勇都一得有啥来在？阿勇没有下呀，我们阿勇本来把啥下我们，别得有的偷啊我们，好啦，得有偷的啥保镖啦？第一个下呀，我们后边那的 idea 问呀没？比如嘛，咱们那的当地人那随意，他咱们那的当地人那随意说呢，拦着他了呀，把下不呀嘛？上月的给啥也，没理由呀，阿勇也说，把古老老师身上把没地的这片时段点包拉的，对了，他讲阿勇乐意得有嘛，所以阿勇你也把的嘞，如把有。得有吗？如巴有苏拉嘎，如巴有有这吧？哎呦，这帮子对呀，这一股的高的说说几呢？如巴有有这吧的，如巴有米一。
Di so wa yo so at to. Jando six, six is a good. Name a dinner to the ธรรมมิสิโรรูปายุทธบาติรูปายุมีสุบิรอะไรสุบิรมาธรรมยงจ้ารอจันโนติบวยตบอเตยาสุเรอธิเบยโยตวาติตะเกรออธิเบยอ่ะอธิเบยเนี่ยမျိုးยิเสียမျိုးမျိုးติรูปายุมีจันโนติบวยตบอเตยาမျိုးမျိုးติธรรมยงมีဟုတ်ดล่ะပြီးရင်အကျန်တော်စိတ်ဆက်ဆက်ကိုစေတိတ်50နှစ်ယုံနေဆက်ရှိနိဗ္ဗာန်ပညာကိုဆိုအပ်တော်စိတ်တို့ဒီလို့သွားဆိုလဲတလွဲတွေပဲဓမ္မမိတ်ဆွေတို့ဗာနဲ့ရောပြန်အောင်လဲဆိုရင် ဟာလာအတေးဟာလာဆိုရိုးတွေနဲ့ရောပြန်ယောဓမ္မမိတ်ဆွေတို့ခင်ဗျာယောနေရာကြီးပဲသဘောပေါက်တယ်เนาะအခုလို့တေးတေးချာပြန်တိလိုက်တော့အခုဒါစာကြည့်ရင်ဖြစ်သွားတာပဲတစ်ခေါက်တော့ကြက်ဖြစ်သွားပြီဒါကြောင့်ကျန်တော့တိပွဲသဘောတရားမျိုးလို့ရေးရမှာမဟုတ်တယုတ်ကိုကောက်ရင်စိတ်ဆက်ကိုစေတသိက်50နဲ့ယောတရားယောငါဓမ္မယောမိဒါဆိုတယုတ်ဖြစ်သွားတယုတ်စွာတရားကိုကောက်ခိုင်းတာဟုတ်ပြီเนาะအဲ့ဒါပြ
ตอนนั้นตาเทเรมเอาท่านเนาะตอนนั้นตาดันดีเรน่าเซอีสังเวยโตเกษาฮู้ไหมคะมวยเหลียวยาอย่างขนาดท่าเกษาสอเกษาดึงเอาตัวเองตอนนั้นตาดันดีเรน่าดิเป็นเกษาตอนนั้นตาดันดีเรน่าดิเป็นเกษาอืมอืมอุ้ยเกษาดันดีเรน่ามางาเกษาเสด็จเรียนนี่ตอนนั้นตาดันดีเรน่าดิเป็นเกษาดาเกษาดาเกษา พี่ตัวพี่บอกเขาเห็นละอืมอืมเอาไปค่ะมันน้องเราเวสัยยังไม่มาเลยเขาเดินมาละอ่าเดี๋ยวเดี๋ยวรู้เลยมันดีเอาไปค่ะมวยเลียวยาอายุตอนนั้นตันดีเรน่ามวยเลียวยาอะไรมันน่าติงหามาช้ามาพออายุเนี่ยลูกจีนตอนนั้นตันดีเรน่าดีไล่ชายมาด้วยเดี๋ยวเดี๋ยวจีนมาด้วยก็ไปเที่ยวมาโป้เนี่ยเลยแต่ตอนอายุเสด็จเที่ยวมาโป้มันเนี่ยอยู่ละแต่ตอนอายุเสด็จสุรา ดันดีเรน่าโตเนี่ยมหาวิทยาลัยศิษย์อะไรเทมาดันดีเรน่าโตเนี่ยมาตัดทีเล็บบาเมอุตีเล็บบาเมเนี่ยเข้าใจละอันนี้มาดีเท่าเมอุตีเยอะไรเทมาบาลาดีอุตีดีอุปการดันดีเรน่าดีแต่ที่ดันดีบุญสุดที่เกิดจากเจ้าลูกศิษย์กันกันมาหน่วยกรีนไม่กูอายุยืมมาเนาะอ่ะคือว่าจะได้ยงเสด็จเทมาปานีเรอุตีดีจะได้ยงเกิดจากดันดีเรน่าเกิดจากได้ยินเนาะพากูอายุยืมเนี่ยท่าจี จะได้ยินเสียงที่ให้ติดตัวไปที่บ้านเสนาบดีสิ่งที่บ้านอายุยืนเลยกามาเสงอาเสนลีเสด็จเตยอาเสนนี่ยงเนสเซชิวโซอาโตกามาอายุชาวบ้านกูอายุนั่นสุดไม่ดีเลยบ่เขาบินนะนั่นเลยเนาะอืมแกเอาจะนั่นบ่ทางกูอยากกูจะคนนั้นมาจี เมื่อก่อนเนี่ยไปมาจะไปงาวิธีติงเวรนาติงอาฮะนับจะไปงาเกจะไปสิตัวเองเวรนารู้ดีอารมณ์นานุบวนะนิอาพิโตมบาปยาลียาสุราอายุในโตมบาปยาลาดีบาเวรนาเรเลยทุกขเวรนาโทขเวรนาอโทขมาทุกขเว อันนี้มาทุกข์เวรนาทุกข์เวรนาอารมณ์มาทุกข์เวรนาเรื่องเนี่ยเสียใจเดียวเนี่ยเสียดาวเวพยามาสุดเสียใจเดียวเนี่ยเสียดาวเรื่องมาทุกข์เวรนาบ่มีมีอาศัยเดนีทุกข์เวรนาบ่มีเราชิมเลยอารมณ์มาทุกข์เวรนาเราชิมเลยลูกเสียเรียกค่ะเป็นเดรัจฉานุยามเลยจังหวะเสียใจเดียวเนี่ยเสียใจเสียใจเสียใจกูเรื่องมาจังหวะเวรนาเรื่องเนี่ยเสียละอินทรีย์เนี่ยเสียทาร่า เข้าใจละอินทรีย์เนี่ยสุดทุกข์ตาโกเสยทุกข์ตาโกเสยตัวมันเนี่ยตาดอมันเนี่ยตาอุบิกาอ่ะคือว่าอนุบวนาเนี่ยทุกข์สุราอินทรีย์ยาเยอนุบวนาเยทุกข์เช่นนาโตขันสามุติอินทรีย์ยาเรียตุขันเนี่ยตัวมันเนี่ยตาตัวนั่นสุดจังหวะเสียใจเดียวเนี่ยเสียใจกูอินทรีย์เนี่ยยิ่งชาติ เสียใจเดียวเนี่ยเสียใจบาร์เรมาขณะกูเช่นนาเรตุขะตาโกเสยกัดติ
say chan la, kana do sin yin re, joka daha go say le, di, kana cha. Say chan na re, dominanta daha go say bawa, chao se ni. Say sin yin re, dominanta daha go ga, ni. Say atin de, ubika daha go ga, nga se. ถ้ากูตีตัวเลยเอ้าเนี่ยพี่รู้ไม่เอาจะมาว่าอนุบวนาเนี่ยพี่อ่ะไม่ใช่อนุบวนาเนี่ยทุกข์ถ้ากูใส่กูเย็บบ่อินทรีย์ยาเย่ขันธ์กูเช่นนั้นเนี่ยใส่เช่นนั้นสุดเลยตุ้ดอนคู่บ้าว嘛然后所以อินทรีย์ยาขันธ์กูเช่นนั้นเนี่ยทุกข์ถ้ากูใส่กัดเด็กใส่เช่นนั้นแล้วก็ชอบเส้นนี่บ้าวเลยยี่ดีเลยนะชอบเส้นตรงลูกพี่嘛ไม่พี่呀แต่ค่ะอนุบวนาเนี่ยทุกข์ ก็เข้าไปบอกอินทรีย์ยาเย่ใส่เสียเนี่ยสอรี่ก็เสียเนี่ยใส่เสียดูดอปาวะก็เสียกัดดิใส่เสียกัดเนี่ยสอที่มาโตเอาเดี๋ยวละพี่อนุบวนาเย่อาตุกามาตุกาสุระอินทรีย์ยาเย่อุปิขาเนี่ยจุโรธิยางาเสร็จแล้วสุอภิเษกทวีแล้วจังอาจารย์เนี่ยมาเย็นตัวเลยแล้วจังอนุบวนาเลขนาเบิดานีอาพิ เสียใจเดียวเนี่ยเสียแต่ว่าวีรนาโตมิวเนี่ยพี่บาสุเรอจ้ะทีนี้อามาตุกาวีรนาตุกาตาโกเสียชัดเจนเนี่ยโตโตกาวีรนาปานีเรตาโกเสียกาโตมาอารุกามาตุกาทาวีน่าเลยวิโนเก็บบีเอ็นเอาไปให้โตมาเนี่ยเสียโนเสียสอให้โตมาเนี่ยเสียเนี่ยเสียกาบาเสียเลยที่เสียโตกูบอกที่เสียบังบลาสีเลย เลยสักคนคนนั้นสิแต่เราเสียหายในตัวพ่อบาสโรเสียหายกับอารมณ์อารมณ์อามอแต่จังที่เสียเลยสักคนคนนั้นสิกูเสียไปยามาไม่รู้ละบาลีพิมพ์เลยยานาแต่เดี๋ยวเสียเสนาบาเมฆโกเสียเนสเซคนเนบาโลกุตระเสียเจริญก็ที่เสียโตกูรูปย่อเรื่อย อะไรจะมาลุ้นเจ็ดจีนนั่นเป็นเนี่ยภาษาพม่าโอ้ซีรูยีโนเนกิสาเนี่ยภาษาพม่าเนี่ยเนกิสากูดาซาวเยโตซีรูสุไลน์ดามาเนกิสากูดาสุเรียกูดาสุเนกิสาเวตเตาสุลูระเนกิสาเดโตซีดีเป็นเนี่ยภาษาสิเลยเนี่ยภาษาเนี่ยภาษาเลยตอนนั้นตาตันดีเรน่าซีจะไปเย่มโนรัวราวุสันอะไรเอาเสียงเนกิสาเนี่ยเปียวภาษาตอนนั้นตาตันดีเรน่าดี ดันดีเรน่าเกย์ซาจะได้อยู่เนเกย์ซามโนรัวราวุสันบีอาวุสันเกย์ซาวูโตบีรัวอยู่พี่โนรัวไม่ใช่รู้สาวิจารุยานี่เลยเนาะพี่โนรัวกูจีนรัวราชาวบ้านนั่งยังคาพี่อยู่ยังคาไม่พี่โตเสียสูเรกะยังคาพี่บียังคาไม่พี่ได้สูชาวตัวละยังคาเบียเลย เบียเลยอุบิกาตันดีเรนาเซอันนี้เราเยี่ยงเนี่ยมีอ่ะเบเชย์มายังคาพี่บีโรเบเชย์มาไม่พี่บุเลยี่อ่ะมาสออุบิกาตันดีเรนาเนเน่มาวิเบเซย์สิบารูดีปีตันดีเกย์ซาโบวิเกย์ซาสุดีเกย์ซาตะไคร้มาพี่บุดาวิเม ดันดีเรน่าเกย์ซาดรายุเกย์ซาเดคายชาวดัวรามาพี่เดดาวิยามาบอกฮุกลาสินั่นเลยเนาะเออเราเคลียร์พี่อุบิกาดันดีเรน่าเนี่ยที่เป็นเกย์ซาเจอุบิกาดันดีเรน่าเนี่ยที่เป็นเกย์ซาเบเกย์ซาเรตเดคายชาวดัวรามาพี่เดคายมาเบเกย์ซาเดคายพี่ แต่ใครผิดเดอเอาบีเนาะชาวดรามาผิดอ่ะงามมูเนาะชาวดรามาผิดมาวิเบสิสิบบาเป็นเกย์ซาเดบาเกย์ซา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 บ
ซาเรดอรอรอยาบิมแช่งแก่บ่เวหลู่รอมาเนาะแช่งบิมะตั้วเนเนาะตะมาเวยสวยเมียแก่ท่านบัดโต เมื่อก่อนนับไปมาจะไปอะไรอายุสุริยะอารามนาหน้าดูว่าวุฒิสุริยะเนี่ยวุฒิติงาลุลุยสามีอารามนาติงามาเมื่อก่อนสิ่งสัตว์อากาศสุอายุมิโยสงูด้วยเมชองเบอายุยูนัยโตสิสุริยะลุงสงูอายุกูอายุยูนัยเนสิเฟบอ๋อละลุงสงสุริยะก้าวหน้าสุราอกุมปาตัวเมื่อสุริยะอะไรบารีเลย มันอ๋อรัวราวเซนตีอันนี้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 อัน
ไม่ได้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 
Mia Wittu Ma. Mia Wittu Ma. Adia Wittu. Don't go to the Bala Mola. Adia Wittu Miele. Hotel up. Bobby Babbins are Wittu. And I may say, Mia, and a banana do I only deal at Dora Ding Hane. Sure, why? But not at Doma, the Dora Joy in Bisa Dora. Wittu Joy in Hadia Wittu. Yeah, I owe Joy in Bissel Ban Bisa. Hola. Kesa Joy, the Kesa. The Kesazi. Is that what I was in the Awasan Kesa? Tamre San Joy, the Tamre San Kesa, the Kesa. Ah, Dwa, Aladini, I didn't go. Hey, Lob Joy, ah, hey. Hola. We didn't have Joy, the Wedena. Ubika. Hola. Hello, down, chinia. The Wabba, we know. And I'm a Satata, Rami Shunya. The Wabba, they know. Hello, since I is in a good genus, I'm Toro Chila Majula. Chile, Majulu, let me out, Chibina, not Rami Shunya. Get not a good, not a bosa. Mega ma, bena bangjida. Tomba jida, hotela. But a mada banga. We did not think a ha. Now the kuwa jaro. Say, Jediana said about it. Dominata da hago go. Bumi veda, nine sole, erale, we did not have it. Say, bina la, do it had it. Daddy, do you say go less or hey, too? Do I do bena bang me, minga, bang me, bang bang, say, bang me, bang bang, the mammy's room, majana, the bangi, pibidin shin. ကိုအရင်တော့ကကုလဖက်လိုက်ရင်စဆုံးမှာပထမဆုံးတစ်ခေါက်ဖက်တဲ့အချိန်မှာဘယ်နှစ်ပိုင်းလဲနော်ဘာတင်ကဟာလဲအဲ့ဒါစဉ်းစားအဖြစ်မသိသေးဘူးစိတ်ဆိုတအားယုံစီပဲလို့သွားတာအဖြစ်စဉ်းစားရင်တစ်ပိုင်းချင်းစဉ်းစားရင်လည်းအရင်တော့ကမရဘူးတင်တဲ့စာတွေအတွက်သူပေါ်မလာဘူးလားအဲ့ဒါကြောင့်ယုံစရာကောင်းတယ်ပရမတ်ဒါကြောင့်ငါမဟုတ်ဘူးငါမဟုတ်ငါခန္ဓာမဟုတ်ဘူးနော်ငါအတားလည်းမဟုတ
没你进来，没没完那事的，过得包都没上，都得包以为都上了，哎啦，阿达说过漏过漏的，阿南达说都漏都漏的说，过漏了都漏了，人家过漏爸妈们是过啊，提不我提看那样，提漏的涨价才漏多，真那都漏都漏多嘛，那高那嘞都得包都上没，高那嘞。都是我受伤的，哎，那讲怎么说啊？没高那的婆没皮样，高那里有人那都嘛，那追来钱嘛，高那皮样了哇？不话咱的呀嘛，人那面都嘛打的那那么追来钱嘛，没高那以为老便宜家咯，没高处的拉拉么老了，我没睡眠，但我一个有些人那顾着老嘛，
ตัวมาไม่เสียมีตีจินตยาเรียมีเนี่ยเลยถ้าเราผู้จะมาเรียนเลยเดียร์เราหมดลาลาบีโร่ที่กูที่ชอบเดียร์เดี๋ยวเว้ยเฮ้ยล่ะเจ้าเสียอะไรเนาะตีจินตยาอาจารย์กูอาเชยไม่ยุ่ยตัวไหนเนี่ยสวาเลยตบบ่เอาละอ่างซงมาเล่าท่าสามีวัยพี่บุรุษอุติทาบีเม่แต่ข้าจะเลี้ยพี่จิมาลองเสียอะไรกันเดียร์เรียนวันวาราอมสิวละเสียอะไรพี่เสียไม่พี่อ่างซงไม่ไปไม่ตัวหกเสียไม่ด้วยเนี่ยนั่นเลยละอ่างซงอ่างซงเล่าท่า กูจะมาไม่เสร็จกูจะรอจะมาเลยเนี่ยเสกันเนี่ยเช่าช้านี่ละบาลเลยส์ตีจินเดียมาเนี่ยเลยตรงนู้นเสียเจ้ากูจะอยากเสียรูปยาอีสุอายุปิวเสียเจ้าเสียกองลำกองอ่ะเสียรอยีแล้วกูตัวเมียลำสิวเนาะอะไรนะจุดนี้เล่นสาวเนี่ยมีอะไรกองมือเดียวเราจะเนี่ยเสียเลยน่าอีเราหนังจะเอาไม่ชาบูจะไม่เข้มอะไรแล้วก็ยี่ตัวเองเลยจุดเดียร์เดียวกองลำลู่แดงตัวบีมิดาเลยบ้านนี่เลยตัวเอสซีเดนส์เลยตีจินมามาโยโย่หมดตีสูเนี่ยตียาลำตี อัดเอซิเดนส์เลยตีจินมามาโยโย่หมดตีสูเนี่ยตียาลำตี่กูต้องกองมือดำมันเย็นเพราะว่ากูกองเสียบ้ามาไม่ได้เจ้าเสียอีแต่ว่าเป็นน้องท่าเจ้าแต่ว่าไม่สวยเนี่ยอัดเชิงกองเลยมาปีนี้เลยเชิงมากองทรงลูกอัดเชิงไม่ด้วยเนี่ยกองทรงมาลูกด้วยกองทรงนี่ตัวดูอะไรลูกเสียตัวเลยกองยามวยน่าจะกับว่าน่าขันนั้นเนี่ยตัวลูกจะมาเลยแต่ว่าเป็นน้องอันนั้นเอาตังค์ไว้ก็อยู่อ่ะมาท่าเจ้าตีจินเดียร์เนี่ยมีอะไรจ้าฮัลโหล ตัวดูเลี้ยงเบี้ยจ่าเลยฮัลโหลคลีเลียจ่าเลยคันเลียจ่าเลียคันเลียจ่าเลียคันเลียจ่าเลียจ่าเลียคัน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 เลียจ
Indriya Beda Nima, Virana Abhya, Ngaba, Dao Poyo Me Neme Reya Maso Baye Me, Dukha. Vedana neme ve bame, daha gose balo, mea, daso biduavi, dabain biduayo. Be, say, ete, diane se, dabadu, dwine, dominata, daha gose, yin xiao. Say, diane se, dabama, dominata, daha gose, bao, chausene, neba. Any chausene, nebao, boomi beda, nine, ho, say, bang guavino. Boomi beda, so yin, kama wasera, ruba wasera, aruba wasera, lokota. Solo Niranga, Kama was Rasay, Nasa Lide Ma, Dominanda the Hago say, Blau Bame Shaba. That's a shine, says she bad. Tita Alumia shine. Kama say, Nasa ne Liba, Kama was Rasay, Nasa Liba Rema, Dominanda the Hago say, Shame, so Agudure Maga, Napa, Agudure Maga, Liba, Ahite Maga, Napa, Kama Dobina Rema, Sender Basso, Kama say, Nasa Lima, says she bad. That's a way. Say Jadiana said the Bama, Gama was Rasa Nasa, Libarema, Dominata, the Hago say the Seshiba. I'll see me. Rubazi, Sangabarema, Dominata, the Hago say God, Seneba. Arubazi, Senebarema, Meshivu, Logo, the Rasa, Jishila, a Jelizela. But say a Jelu, Biotari, a Jishima, Shama, Mobu, say Logo, the Ra, say a Jelizes or Messi, a Jenesema, Secha. ໂຕເຈເຈນະເສມາ16ສໍ30ນິດາສຸຍອພິຖွက်ປີບໍດາສຸຍກາມາກາມາວະສະຣາໂຕມະນະຕະທະຫະໂກໄສກະ17ຣູປາວະສະຣາໂຕມະນະຕະທະຫະໂກໄສກະ12ອະຣູປາວະສະຣາໂຕມະນະຕະທະຫະໂກໄສເມຊິໂລກຸດຕະຣາໂຕມະນະຕະທະຫະໂກໄສ32ນະບາບາ ສິເຈດຍານະເສດບາມາໂຕມະນະຕະທະໂກເສດຕາວີເຮົາພີ່ນໍນອກຕໍ່ໄປດວີເອໄສຍາໂກເລຊິນຍາໃຫ້ແນ່ດ້ວຍວ່າສໍລາຍດາມາດວີເອໄສຍາໂກເລດວີເອໄສປ້ອງບລາເລນະເສດນະບາບາດີເລລໍບະມູເສດຊິບາດໍບະມູເສດນະບາຍາມາໂກເສດນະບາເອົາຫາໂກຊິນຍາໃຫ້ແນ່ດ້ວຍແມ່ສໍລໍບະມູເສດຊິບາມາ โลภะเหโมหะโทภะมุสิณะปามาโทภะเหโมหะเหญาณะวิปโยสิสณะปามาอโลภะเหอโลภะเหอกုံลงยะเนี่ยเว้ยด่าเว้ยหมอกล่ะจม้าจีน่ะတော့อกုံลงยะเนี่ยดิโลเว้ยဟုတ်လားอ๋อဟုတ်တယ်เอဟုတ်ပါပြီแกนัมเบอร์1ဖတ်ပါဦး
เมื่อก่อนเนี่ยไปสิเด็กเนี่ยไปลงเบ็ดงาฮะเลยจะไปเนี่ยตัวเมื่อสุดสิเด็กเนี่ยไปลงไล่จ้าจ้าสุอะไรลูกไล่จ้าเมื่อเกี่ยวกับสิเลวาสิเลเยไล่จ้าบ้าถ้าเกี่ยวกับพี่อะถ้านามาเบจังเซวาบ้าพี่อะตันนี้ก็เมื่อก่อนได้ไปดูคุยยาบ้าเลยเกี่ยวกับสิเลวาสิบ้าเย็นเนี่ยเด็ก กิสาพี่อาทานาดีเบจังเซวาชีอาดนิสุยกิสาสลีบากาดัตนากิสาตวนากิสากายนากิตายนากิสาพุทธนากิสาโดดีปิสาเวนีตะชานาลูจุไลเดอจวยจาวเกอเราอภิเลจิหุ่นเปเมพับบา อะไรสักอ่ะบีร์มาอะไรยูยูแทนที่เจียมาหมดตัวที่กาโจ้ได้ที่แดงตัวมาอะไรแดงอีดีไม่ยืนใจไหนเนี่ยตัวที่นี่เอาสตาร์บีบีเจ็บอ่ะแต่แกลูกมันไม่มีเกมพาพี่ลุยอะไรบีร์มาโจ้ได้ไหมจังหวะรู้ใจไหมตีเนี่ยได้อะไรดีนี่มาดัตนาเกย์ซาตัวนาเกย์ซากายนาเกย์ซาตายนาเกย์ซาพุทธนาเกย์ซางาเกย์ซากูปีสาวยืนแต่ฐานะอยู่ท่าโตจังหรือยี่เลยยาร์อะไร เนาะเออดัตนาตัวเวน่ากายนาตายนาพุทธนาเจ้าเนเน่เปียวไหมดัตนาเกิดซาดัตตาสักคู่เวียนจุยเฮาล่ะตัวเวน่าเกิดซาดัตตาตัวดาวเวียนกาณาเวียนจุยเซงวาเวียนจุยกายาเวียนเนี่ยตุรุเยเอชิมาทวาราติงเฮาจีสักคู่เวียนเยเอชิมาเป็นซาดัวราวุษันเฮาล่ะสักคู่เวียนเป็นซาดัวราวุษันปีมาสักคู่เวียนเนี่ยสักคู่เวียนเนี่ยดัตนาเกิดซาเฮาล่ะ ปีเองสักคู่เวียนปีเองตั้มเบรย์ไซน์หมดละเอาละเอาละถ้าส่วนเออปีสักคู่เวียนดีบาจาเนี่ยบาจาเลยลูกเยอะเย่ปีซาดัวราวุษันเนี่ยตั้มเบรย์ไซน์จามาสักคู่เวียนเนี่ยละปีตัวดัวตัวดัวเวียนใส่โซเลปีซาดัวราวุษันเนี่ยตั้มเบรย์ไซน์จาเอาละปีเองกาณาเวียนโซเลปีซาดัวราวุษันเนี่ยตั้มเบรย์ไซน์แล้วเจ้าชมเยอะเอง เป็นซาดัวราวุษันเนี่ยตั้มเบรย์ไซน์โนยเอจามาสักคู่เวียนตัวดาวเวียนกาณาเวียนเซิงวาเวียนกายาเวียนสูบิโรเวียนงาคูดีตุยธานาเลยเราเป็นสเวียนธานาลูกตรงนี้นั่นแหละแล้วเจ้าสาวที่เป็นสาวราวุษันเนี่ยตั้มเบรย์ไซน์โนยเอจามาเบสักคู่เวียนอะไรที่จาร์มาตัวดากาณาเซิงวากายารุเลที่จาร์มาส่วนที่ยาธานาจีธานาสุเรมิงซาเนีย สักคู่เวียนพิจารณาดีเนียเวตัวดาวเวียนพิจารณาดีเนียเวดาวเวพิยาธานาจีตุยสักคู่เวียนตัวดาวเวียนกาณาเวียนเซิงวาเวียนซาเรปีสาวเวียนพิยาธานาดีกูบาลุตรงไหนเดปีสาวเวียนธานาลุแต่ธานาเดเวจูอาเรอจวยจาวกิสากาโรสลีบาธานาอันนี้เนเซวาสุนั่นเลยตัวบีละนั่นเลยดีสาเจลุยาบอเล นั่นเลยวิโนอันนั้นเลยใจเย็นเนาะไม่ได้ยามาบ่แต่เจ้าจะมาไม่กลัวหลังจากใครมีสตาร์บีทาร์ชิ่งเอาเชื่อมาละนี่ไม่ตัวไม่ตัวว่าไม่ตัวเลยส่วนใหญ่เลยแต่มาไม่ส่วนใหญ่แต่ตอนนั้นตัวเวน่ากายน่าตายน่าพุทธน่ากิสาริแต่ละแสดงตัวรีการุสีรีการุรูมาบุล่ะอันนั้นเลยกงลงเย็บที่อาคานาดีเป็นสาวเวียนธานาลูกป้องอยู่ลูกพี่เลยยาอันนั้นก็ลีลูกพี่ละบ่ น้องคลิงเงี้ยเงี้ยลูกพี่บีโร่คุณน่าอุตส่าห์รอลูกจีลูกพี่ได้บ่ตอนนี้อาบีบอยเองคุณน่าพี่ได้อยู่อยู่แดนเลี้ยพี่บ่เอาเด้อละติงอาซาเลี้ยพี่ได้คุณน่ารอกงดูสองแดนตัวเลยปงแซมอยู่พี่ได้ซะกงดูสองแดนจะดีใจไม่เจียมาคุณน่าเลยตัวละน่าเลยเจลูเลยตัวเลยด้วยจะมาดีใจเลยคุณมาไม่เสือรู้สารีจีบีได้มาดีใจเลยเจลัยไหนปูเก้าเงี้ยลูกจะจังสตาร์บีบีเจ็คใครเลยได้ยาบีเนาะ โอเคน้าจะไปอยู่จีอลูกกิสาเนื้อส่งเสียงยาสุริยากิสาเนื้อส่งเสียงกับบากิสาจัดอะจะกิสาจัดได้สิบบ้างเอาเสียงกิสาเนี่ยด้วยบาสุโรด้วยเดเซย์มโนจะตรงเงี้ยสองอาเซ่เก่งอลูกเดียวไหมด้วยเดเซย์ด้วยไหมสักคู่เวียนด้วยดีแต่ตอนนั้นกิสาจะกิสา
ဒါထွေးတဲ့ဆယ်ပြီးသွားပြီ မနောတဲ့ သုံးသွားတော့မေ ဘယ်နှပိုင်းတပိုင်းကအရမနာအသင်္ကဟာနောက်တပိုင်းကဘွာရရောဝိထုရောပါတော့မယ်ဟုတ်ပြီနော်အဲ့တော့တဖြည်းဖြည်းသွားရင်တပိုင်းကိုပြန်လောကနာဤတဲ့ရှိသမျှအုတ်တုံအလုံးစုံသောအာယုံတို့တွင်ဆိုတစ်ဖြတ်စဉ်းစားအာယုံပေါင်းဘယ်လောက်ရှိလဲအဲ့ဒီအာယုံ၆ပါးထဲမှာရှိသမျှအုတ်တုံအလုံးစုံသောအာယုံဆိုတာ၆ပါးအဲ့ဒီထဲမှာအကျယ်ဝန်းဆုံးဖြစ်သောအာယုံကိုဆို အဲ့တော့လိုက်ကြမှာအကျယ်ဝန်းဆုံးဖြစ်သောအာယုံလိုက်ကြမှာဟုတ်လားရှင့်ဘာလို့ရမလဲတယုတ်နဲ့တကွာဖော်ပြပါဆိုအကျယ်ဝန်းဆုံးဖြစ်သောအာယုံမှဓမ္မာယုံဖြစ်ပါတယ်အဲ့ဒါကိုတယုတ်နဲ့တကွာဖော်ပြပါဆိုရင်ဓမ္မာယုံထိုက်တဲ့တရားတွေသည် ဒါကြောင့်အာယုံ 6 ပါးရှိပါလေပေါ့အကျယ်ဝန်းပုံကိုကျမတို့ကဖြေရမှာလေတန်းပြီးတော့မဖြေဘူးပေါ့အာယုံ 6 ပါးရှိတဲ့အဲထဲမှာပင်စာယုံဆိုရင်ဂောစရယုတ်ခုနှစ်ပါးဆိုတဲ့ယုတ်ကိုပဲကောက်ရတယ်ဟုတ်ကဲ့လားဓမ္မယုံကြတော့စိတ်ရှိဆက်ကိုစေတသိက်50နှစ်ယုတ်နဲ့ယုတ်ပတာရယုံ၅ဒုက္ခမယုတ်ဆက်6နိဗ္ဗာန်ပြည့်ညတ်ဆိုတာတွေပါကောက်ရတဲ့အတွက်အကျယ်ဝန်းဆုံးသောအာယုံကဓမ္မယုံပဲပေါ့ဒါနဲ့ဖြေမှာပေါ့နားလည်ပြီနော်ပြီးတော့မှ အဲ့ဒီအာယုံကိုယူနိုင်တဲ့စိတ်ဆိုဓမ္မယုံကိုယူနိုင်တဲ့စိတ်လို့သွားမယူနဲ့အကျယ်ဝန်းဆုံးသောအာယုံကဓမ္မယုံမဟုတ်ဘူးလားဟုတ်တယ်နော်အဲ့ဒီဓမ္မယုံထိုက်တဲ့တရားတွေကဘာတွေလဲကြည့်လိုက်တော့စိတ်ရှိဆက်ကိုစေတသိက်50နှစ်ယုတ်နဲ့ယုတ်နဲ့ဆက်ရှိတဲ့ကပတာရ9နဲ့တုခုမယုတ်ဆက်6နိဗ္ဗာန်ပြည့်ညတ်အဲ့ဒါတွေအထိယူနိုင်တဲ့စိတ်ကပါစိတ်လေအလုံးစုံကိုအာယုံပြုနိုင
年这边片么多了。后来奶奶这里他呢这么有这个的要紧谁是谁过谁这个牙齿呢把大大有牙都不买有谁吵着你妈过世了有可能咱们爸了。毕业那边这毕业这那你阿有那一阿有不用那一说我拿了老婆生啊你阿有那么高呢这个他这么有没了这么有那么高变沙有说的过世了有可能爸爸我拿了老婆生也妈格里亚娘丹里也格里贝也阿有没有了他说都会告诉你嘛不是他说告诉妈妈呀了。哎你阿勇就奶奶谁说的哎你阿勇的一个就奶奶谁路表他的一对我拿着老婆生也马格里亚娘丹里也你俩陪你这来告诉你呀了。那这次那你身上没那你身上他身上你的多你了啊屁毛的那你身上也悠悠你身上也阿勇就奶奶我表妹说也别说白如把有就奶奶说的那如巴用我用奶奶说的大家用用奶奶多的看那用用奶奶嘎的啥的这你要的表演别说白如巴用阿用就来说的把你的是古抓到位置不是古抓到位置吗 sorry 是古抓到那进来都是包你在操守人如巴用我阿用就嘛不好了多大多大嘛进来那是包你在操嘎大家用我阿用就也做来讲呢什么有没有阿勇表达的没拿着阿拉嘛骗人的谁帮超市恐怖身上你也不要骗人高明身上了好啦没拿着阿拉嘛骗人的谁帮啊超市恐怖啦没拿着阿拉嘛骗人的谁帮超市恐怖啊没拿着阿拉我想也说我想啊也都得把我阿勇表达的什么有没有好的啦好啦什么有也什么有那么拿着他站也没拿着他嘛骗人的谁帮超市空呢把爸爸了他说这么有我谁是谁过谁的对啊谁呢把大大有啊都哭嘛有谁朝那边一年熟的这么有我骗阿勇表奶奶骗奶奶这么有我阿勇表奶奶谁帮啊
มโนราดาเนี่ยที่ไหนตัวสี่ปองชอบสักคนรู้เส้นทางจีนเอาแต่นี่เส้นทางเส้นทางเองมโนราดาวุ้นเส้นเองสองงาเส้นงาเองจะได้ยุ่งเสร็จตู้ไม่งอจีพี่ยาอะไรอายุยูไนเน่สี่เด็กพี่ยาดัวราสุริยาดามโนราดาบ่เข้าใจละมียาวุ้นทุสุรอะไรสี่เดียมียาวุ้นทุจีมโนราดาวุ้นเส้นเองสองงาเส้นงาเองจะได้ยุ่งเสร็จเก๋สูบาสุมียาวุ้นทุจมารู้เส้นทางเอง อะไรอ่ะวุ้นทูอะไรอ่ะวุ้นทูเนี่ยเนี่ยไปห้องเลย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 อะไรอ่
ตุ้ยปงเซนเนเนลี่ที่เมืองว่าเลนี่เลยเลนี่เลยสัมเมืองว่าเดมาบ่าเมืองว่าแค่เด็กคนเนาะบาลุเลยสรอาจารย์วันนี้เนาะอายุงกูตุ้ยไม่ได้อาจารย์วันนี้เนาะอายุอ่ะเดมาอยู่อันนี้เดมาอายุงกูอยู่ในนอสิกาอะไรอยู่ในเนสิเดดีเบดวารามาพี่เลยสรเดมาอายุเนี่ยมันนอนวารามาเนี่ยเดมาอายุเนี่ยได้มาพี่ได้ไม่บุล่ะ สกุลดวารามาลาใจมารูปายุงตัวดวารามาใจมาตัดายุงขานาดวารามาใจนาแกนดายุงก็ส่วนนี้เอล่าธรรมายุงลาใจเมตวาราดิสกุลเลมูตัวดวารามาดวารามีระอันนี้เจ้าวันส่งมาอายุสุเรธรรมายุงดิพี่ยาดวาราลูกโยรธรรมายุงพี่ยาดวาราดิมโนดวารามาจะบามิชิว เอาเด้อแล้วนี่มโนราลามาพี่เมื่อสรมโนราลามาพี่ในเนสิกูจะมาดูดวาราดิงหามาเส้นซาจีเย่มโนราลาวุสันเย่สองงานเส้นงานเย่ทรายุสติเบสีโรมาเจ้าเนี่ยพี่เนี่ยเอ้าเนี่ยมียาวุฒุลูกเบียวมโนราลาวุสันดิฮาเดียวุฒุยังคาลีกามาบูเน่รูปาสุยฮาเดียวุฒุมามีบีโรอารูปาบูมาพี่มันมีรูปเชียมาโมบุล่ะสองงานเส้นงานเส้นซาเย่เลยดีใจเมื่อตัวมาเว กามาบ่งเนี่ยรูปาบ่งมาพี่ฮาเดียวุฒุมามีบีโรอารูปาบ่งมาส่วนมันมีเนี่ยพี่อามาโมบุล่ะนั่นก็จะได้ยินเสียงที่รูปารู้เลยที่บ่งแสดงการรู้กามาบ่งมาเป็นพี่มาบุล่ะอันนี้บ่งแสดงเนี่ยสรุปจะมาไม่ใช่รู้อันนี้เนี่ยส่วนใดที่แค่เดือดรู้ข้อมีนั่นเลยล่ะก็คืออาจารย์วันนี้มาอายุเอลสาวกไปจีจ้าสุอาเชียวจีจ้าสุแล้วก็จะไปเลยบ่าว ขณะเย็นไหมรูปายุสาโตอายุงาวารูมาไล่จ่าท่าไรโยบรมันจำโยตาพิบิลุมาพี่ยีนับเป็นโยพี่ไหมขอสลายโยคนบ่าวเกาหลีบิลุยีนอมียาอุล่ะเขาล่ะทำไมเสือรู้ใจตัวยีขอสลายโยคนบ่าวเกาหลีรู้ยีนอมียาอุล่ะแกเอากระเสพมีพิจารบีมีสังเชตจะมาโยมากาเรตัวปรมันเนี่ยเกาหลีตัวโยเนี่ยปรมันอับยีบีเนี่ยเลยบ่าวอินโตจ้าเราไล่จ่าไร โยนเนี่ยประมาณอับยิ่งกูน่าเลยโยประมาณจำโยไล่ได้เลยโยประมาณจำโยไล่ได้บีอ่ะพ่อมาบ่าวยิ้มเลยขอสลายโยคนนั้นบ่าวนั่นแหละค่ะจำมาโยไหนก็โยเนี่ยประมาณอับยิ่งยี่เนี่ยบ่าไล่ได้เลยตัวเอามาบ่าวยิ้มเลยเสียชีวิตกูเสียดายงานเส้นนี้ยิ่งลุ่มยาวละทำไมต้องใช้เดียร์ยิ่งอมยาวละสุรุราปีสายโยมาสุยิ่งขอสลายโยคนนั้นบ่าวก้าวขอสลายโยคนนั้นบ่าวเอ้ก้าวเลยจำมาโยจ้ารอ สิสิสกูสิ่งใดงานเส้นนี้ปตาลายงาตุกุมาโยเสชาวในแบบที่เนี่ยดีก็ว่าเรื่อยไปอายุดีเอเจวันทรงเนี่ยอันนู้นยิ่งยอมไม่ยาวละอ่ะเราทำไมไม่เสือกูสาปวัดที่มาพิจารณากะทำไมไม่เสือเมียดาอันมาเบียดมาเบสกิงอาจารย์ยีทาร์เราอันมาเชเดค่ะพวกสกัดเสียเราดีพิจารณาดีพิจารณาเรื่อยดีใจพิจารณา จะมาว่าดีใจไม่เจ็บเห็นอีดีมีไม่เจ็บเนี่ยปูตัวบ่าวมาเป็นสายยงสุยก็จะว่าอยู่คนในบ่าวเก่าเดชสุรายยกเพ่หมู่ผู้หลาลูกจะมาว่าได้อยู่อดีตไม่เจ็บเนี่ยลูกโยนี่ละรูปายุงสาเรอายุงาบามาก็จะว่าอยู่คนในบ่าวดาเก่าอย่าช่วยเทมาโยนัยกาเข้าละ
谁是谁过来搞我的？谁在对我这呢？不打扰有独孤马有那半边伢的来搞我的？一转，他妈用的一结婚送七八的路人哟，没有啦！再咋些？他妈没说说，一对着没见呢，路标啦，谁没啦？不要乱的。他妈都顾标了啥？他妈说，哦啦，他妈都不落口，没说压你的，喏，我讲了。 这马路过标了有啥？这马路哎，好啦，这马路不落口，我们来说压你的，喏，我讲了，这一个高来着，高山上有困难，把路冲来右边没修啦，不然嘛，他地下里边的右边修的，好啦，谁是谁过谁的对，俺是你，好啦，不打扰有独库嘛，有那边今年过出来的，谁的谁的对个那边呢？谁是的对那边呢？小大小，今年个今年说地带没有难，不然嘛，一边。 今年爸爸来说，啊，嘟嘟呗，路，咱们他也过去，啥子啊？他呢？他妈没说说，把路么嘞？姑娘接待咱爷爷嘞，俺们个啊嘟嘟呗，行李啦，给奥特片过寄来耶。他妈有一得有嘛，对吧？没讲啊，啊结婚送到阿勇先看呐，那对嘛？老干嘛？现在伢老手阿勇多瑞，啊结婚送到阿勇嘛？他妈有说要先来的对啦，啊，去呀，拿来啦，比如嘛。 阿里，阿姐，我从那阿有得有没破好嘛？好啦，他说得有个进来着嘛，他妈用得有麻烦。拉油麻，苦麻油，生炒花，米饭米，米面糊，米面糊。炸油烟，里面嘛拉油嘞呀，后面嘞搞起来嘞，比多哦，哪里比多？比多嘛巴拉嘞。 一阿勇哥，有那一道生面糊，皮阿爪啦，米阿乌土那包没光椒。他说：“一阿勇阿爸有嘞，他妈有，有那一呢生面糊，爸有嘞，生面糊嘛说咯，没那爪里个生皮多，炒菜困难把毛啦，皮阿爪啦说把皮多嘞，没那爪，米阿乌土不如一他嘞。” 哎，平时你阿里说，平时我干啦，不说，看到阿爸有个男有媳的，不用表啦；有个男有媳的，不嘛算把我迷的嘞。他的阿屋就迷逼着，阿拉阿鲁巴，是我干啦也，平时我干啦也，是嘛，干嘛不呢？如巴不如一茬，干嘛不呢？阿爹娘在前呢，如巴生啊。他妈没说说，平时我干啦，不说啦，你这个人表演，哎啦，主要是个容易骗你啦。 哪来啦？他妈没说说那日本那表演，干嘛不呢？阿爹娘在见到鲁巴生阿婆嘛，皮开烟，阿爹阿屋住米的，好啦。别说这我干啦也是嘛，阿鲁巴雷蒙有钱啦，阿鲁巴雷蒙皮开烟喏，米的屋住有个门米吧说，阿弟中啊，美工皮的在地嘛，太他来着，奶奶面来的美工，皮啊哪来的喏？他包包啦 ，OK， 这边，哎啦，看哪他来，对有没？阿弟唱歌呀，歌词歌。 哎，拍没？美国那边，这边啊，该啥定啊哈？那这个，那这边啊，黑的。 他说：“这白马给啥子篱笆洗呀？喂，给啥阿娘们上月牌来着嘛？这给啥地沟的？上月牌谁丢一转把手？这给啥地沟的？上月多谁包啊？超色些？哎，老，这妈没说说，上月呀给啥呢？转把路罢了，没包呢？哎，给啥的谁牌？超色些牌一转呀嘛？没乌啦，包的偏么嘞？这边啥为人这谁？没拿着多少啊谁？” 大白比比呗，好比那比比比，黑巧八度转，古都黑东巴人家嘛，古都黑东巴，阿古都的古人老罗莫加那巴拉拉，阿罗阿卓阿摩斯罗，古都黑东巴嘛，阿罗巴黑阿摩阿黑阿摩阿黑，那这边大妹，皮里头那喏，沙皮度尼亚白山茶地。 美国那边嘛，这边啊，华拉丁啊哈，那这边啊，给啥来把脉，阿勇来把脉，阿拉们呐，阿里嘛，不他妈这边有几，跑来站嘞，哎，跑龙华嘞。
เออดรอราชาวบ้านนายลงว่าวินทร์ตัวละกุ้งไม่ยาดเออแอนเซอร์กุ้งเชนเบเบอร์มาอะไรลายจ้าบีรถพามาเนาะอะไรดรอราชาวบ้านนายลงว่าวินทร์ตัวละกุ้งไม่ยาดสิ่งสารลายจ้าลายอะไรมาลงว่าสารลายวันทาร์เลยอะดรอราชาวบ้านมาวินทร์ตัวละกุ้งไม่ยาดสิ่งสารลายจ้าลายอะไรมาลงว่าสารลายวันทาร์เลยอะดรอราชาวบ้านมาวินทร์ตัวละกุ้งไม่ยาดสิ่งสารลายจ้าลายอะไรมาลงว่าสารลายวันทาร์เลยอะ ดูยูเล่ลงมาบาเวเน่พี่ตัวเราชาวบ้านในวันที่ตัวเราเกิดไม่ยาวสุดตัวเราวิมุสิสโกวาเยียมาลงมาบาทาร์เอจเวอเมียถ้าส่วนเปล่าพี่แม่ก็วิเวสิโกตัวเราดีบาเกสัตเตลูเลยดีบาเกสัตสุดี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 เกสัตส
โซเกซาดาเวเปียวมวยดีอายุสออานามนะติงกามาเฮติโตตะติตะดายุสติเนี่ยป้องนี่ล่ะหุล่ะตะดายุสติเฮติโตตะติดีด้วยหมูล่ะตะบวยเมื่อเลยอ่ะอายุมากามาเซ50เซตะเก้50เนี่ยโจ20เนี่ยสิบาดาเวบ่หุล่ะกามาอายุ6นะตะคุณนัมเบอร์3โยมเนี่ยตันจากิสุเนสินคณะไหน มีคนนับไปมาวัตถุติงหะจีเวหุล่ะရှင်อะนี่มาจียุ่งเหยินตันจาโกจิชุเนสินขณะไหนဖြစ်ပေါ်တော့ဗါတဲ့ไล่ตามาญินติสัยเยจาติสัยတို့ရဲ့မိယာဝတ္ထုတိတ်လွယ်ပါတယ်ญินติสัยကပါလဲစကုဝိညာဉ်တွေยุ่งเหยินตันจาကိုကြည့်တဲ့ချိန်မှာစကုဝိညာဉ်တွေနှုံးဖြစ်มาပဲအနေထာယုံလဲကြည့်တာပါမယ်အိထာယုံလဲပါမယ်စကုဝိညာဉ်တွေရဲ့မိယာဝတ္ထုမှာ สกุเวทุตถาวิญญ์ด้วยเยมียาวุฒุมาพี่ตั้วไปพี่วุฒุโย6บาโหเลยกามบုံรูปบုံอรูปบုံอาภิเวภัมมาโซยิงหละกามบုံมาวุฒุโย6บาโหลรูปบုံมาเปียงคွဲเปียวอะเมอติญญะตะบုံมาไม่ရှိဘူးอติญญะตะจีเนรูป5บုံมาสกุเวทุตถาวิญญ์ด้วยเยมียาวุฒุต้องหมู่เวရှိอรูปบုံมา วิชโยมิดาเวบ่แกน่ะท่องมโนรวาราวุสังโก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 
ไอ้ข่าวเพี้ยสู่ล้วยสู่ตะเพ็ดสิ้นซ้าจี้ยินดิมาไม่สวยเนี่ยยุคเดียวจีนบาเปียวมันไม่ดีกว่าก็อ่านนี่จมารู้ว่าใส่สวยอะไรมโนรารวิสันวอลเทอร์ลูคอร์ราสรคณะทามโนรารวิสันดิเป็นไงซะเดลบาไงซะบาไงซะอาวิสันไงซะโวลเทอร์ไงซะอาวิสันไงซะโวลเทอร์ไงซะอาวิสันไงซะแต่ใครเบ็ดวาระมาพี่ถ้าสวยวอลเทอร์ไงซะแต่ใคร แล้วสุดที่ทวนนี่พี่บอกมันนอร่าเราเวซันวอลเทอร์ลูคอสูนัยนาดีเบดวาระมาเลยแล้วเบซาดวาระมาวอลเทอร์สุราดีแต่ดีเรน่าปีมาวอลเทอร์มูละเอาละแล้วส่วนจะมาว่าแต่บริษัทเล็กๆเนี่ยอายุงูแต่ดีเรน่าส่งเสร็จส่งส่งเสร็จนี่แต่ดีเรน่าส่งเสร็จท่าเรื่อยอายุงูวอลเทอร์ส่งเสร็จแล้วส่วนวอลเทอร์ลูคอสูนัยเนี่ยขาลิวเบียวเรียกขามา อาวุธนั้นกี่สาส่วนสิ่งจีน่ะวัตถุสุระแต่ดีเรน่าส่งเสริมไปเรื่อยอายุงูส่งเพียดามูละเบ็ดวาระบะแล้วส่วนจะมาว่าอาศัยไรสินซาบิโรมาล่าลาลีเปียนเปาหยีมโนรัวราวุธนั้นกูวัตถุคอสุนัยอาคามาเป็นซาดวาระไหนเทนลาโดเป็นซาโยงกูแต่ดีเรน่าส่งเสริมไปเรื่อยอายุงูส่งเพียดโตอาคาพิบาดี เอาละเอาละแต่แกส่วนแกขนาดเท่าสาวมาจีเนี่ยมโนราราวุฒิเองกูอาวุฒิเองกูข้อสูนัยอาข่าวเดียวบาสุพลุกิน
มโนดวารานัยชินลาโดอายุงูสิงจินโดอคาဖြစ်ပါသည်ဗောမโนดวาราဝိဇန်သည်အဝိဇန်ကိစ္စဝိုတော်ကိစ္စမဟုတ်ဘူးလားမโนดวาราဝိဇန်လို့ခေါ်ဆိုနိုင်ရအခါမှာမโนดวาราနိုင်ချင်းလာတော့အာယုံကိုစင်ကျင်တော့အခါ ဘုထောခေါ်ဆိုနိုင်ရကြတော့ပင်စဒွာရနိုင်ချင်းလာတော့အာယုံကိုတန်ဒီဝေနာစုံစမ်းပြီးတဲ့အာယုံကိုဆုံးဖြတ်တော့အခါဒါဆိုအဖြေကြည့်ဝင်ပေးပြီဖတ်တော့မနောဒွာရဝိဇံကို ဒါဆိုရင်အဲ့ဒီမှာပင်စဒွာရနိုင်ထင်လာတော့ပင်စာယုံစွာလိုင်းတာမှာရှင်ဝုထောသည်ပင်စဒွာရမှာပဲဖြစ်တယ်ဟုတ်လားရှင်ဒါကိုမေကွန်းတိုက်ကိုဓမ္မမိတ်ဆွေတို့အဲ့ဒီနားလေးကိုကိုယ့်အကိုပြောင်းဖြေရမယ်မနောဒွာရဝိဇန်ကိုလိုင်းတာထားတယ်မလားဝုထောကိုခေါ်ဆိုနေရအခါကိုလိုင်းတာပြီးဆက်တာပေးထားတယ်မလားဓမ္မမိတ်ဆွေတို့အဲ့ဒီနားလေးမှာဝုထောရဲ့အပေါ်မှာအာဝဇန်ကိုခေါ်ဆိုနေရအခါဆ
ว่าก็เอาข้อสูนัยน่าจะรอปีศาจดวงนั้นเทียนลาดอปีศาจงกูส่งเพียดต่อตายาบุญมาตายาบุญไม่เนี่ยไม่ยินเนี่ยส่งเพียดต่อค่ะวุฒิทศส่งเพียดอาวุธเสงาสิ้นจริงเนี่ยมโนดวาราวุฒิสันติอาวุธเสงกิสาวุฒิทศกิสามันจะพูดละอาวุธเสงกิสาสังเยียอาคาสุระมโนดวาราในเทียนลาดออายุงกูสิ้นจริงต่อค่ะ วุฒิเอาข้อสูนัยมาปีศาจดวารานัยเทียนลาดอปีศาโยงกูส่งเพียยาค่ะอะไรอยู่เจ้าไรสิจินเนี่ยเจ็บบ้านเนาะเก๋นาบีนาดบ้านอยู่จีนสกุลดวารานัยเพียดอสิลิเซชาวบ้าเลยมะม้าอยู่บ้านยึดได้เนาะสกุลดวารานัยเกิดเข้าเจ็บไหมสกุลดวารานัยเพียดอสิบ้านลิเซชาวบ้านมาปีศาจดวาราวุฒิสันติสกุลเวียนด้วยตามไปสายด้วย ตาลิเซชาวบ้าได้ยาวไปเกี่ยวกับบุญนับหนึ่งสามเดือนยาไปสั่งชาดอกแค่หน้าเอเวดีสีดอกหลังจามีได้หลังจามีทว่าเราชาวบ้านนั่งหลังจามีเอซินทาวระวิ่งทั่วกุญยาดอกสิตัวกูเข้าละ ทว่าเราชาวบ้านในเอเซนทาวระวินทัวกุญยาดอสิสุเรตเวชาวทว่ารามาอเมียอเมียอเมียบาเลอเมียพี่กุญยามาเลยอเมียมุจิตวายลุมยาวินทัวกุญยาเรสุเรียอเมียพี่นั่นส่วนชาวทว่ารามาอเมียพี่สุยบลาเลยตรงเสด็จบาเรเล กามาโซเนสตาเวโบนั่นเลยวิโนอันนี้ชาวบ้านมาเนียนนั่นเลยไม่เย็นเลยที่นี่ราละลุนี่ราละเยจีเลยเนาะอะไรดีท่าเนาะปีเนียนชาวบ้านไปอายุชาวบ้านดูดุ่งเจ้าวุ้นส่งเพียดต่อตะโบกาวเนี่ยบาเลลุ่มไม่มีแต่มาอยู่แต่อยู่กุศลจะเล่ากันเลยจะมาว่าอิสิเวแต่มาอยู่แต่อยู่มาใส่เสื้อตาตุ้งมาในบาดีเนี่ยชาวกุ อาเจเจไรโดเดียชาวเซลียาบีบีเกนับเป็นตัวบูซาไรจ้ามาบอกอะไรพันนี้เนี่ยไรจ้าเลยจะเป็นรูปเสียมา ในบังกูเนี่ยมาเอกันอายุยูไนเนสไอเดจาวลงจามเนี่ยมาเอกันอายุยูไนเนสไอส์เนี่ยบังกูเนี่ยมาเอกันอายุยูไนเนสไอส์เนี่ยบังเอกันสิกาบาลเลยอันนี้เอาที่เจ้าจะพิสูจน์ว่าเป็นบาลเลยยี่ตัวบาลูบาลละโอ้ใช่หรือว่าภาษาเรามายี่ตัวบาลสุดจังว่าไม่ใช่เลวบาภาษาเลยอากูเจ้าเรายี่อยู่ไม่หมดละบาลยี่ไม่แล้วก็จะรักเสียเสียบาปีตัวอันนี้เนี่ยตัดจีนต่อรูปบาสงาบุญในตัวเราเนี่ยเนาะ
Rupa bolu main, cuma orang nak mewah siapa. Kau tu, adanya tak jenno rupa sangat bosu. Cuma orang nenek turu web siapa ramai. Ho deh lah. Yang lain di, waktu yau me, wenyan naja suruh. Adanya tak jenno rupa sangat bosu. Waktu yau ka, wenyan naja ka, lewa. Yang lain nama jero, nama piora. Okay, bye nabi. Natang ti. Nah, jadi aku tu hei tu go pesu yesu benar ba? Baru le. Ini baru le. Dua se. Ese mana lah? Dua se ini se ne ba ma? Lobe musa siapa? Sabi cini lah, minggu ni le mian lah, dah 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 yesu a, kena mana? แกจะเชื่อใจตัวเองเอริจะกล้าเช่าบ้านกูสิ่งที่จะยึดจับยาอยู่ไหมแต่ยังกูรีบไปกับผู้ลูลาจงใจนั่นนี่คุยไปผู้ลูลาเลือกเราไปเจอสุรเกจจะจ้าสุดการีไปยี่ยามาฮู้บีเลยน่าจะไป Pau lain sama. Eri jaga apa ni? Pau gule tau ni. Raja beri ni pau mana di beri ni om eh no. Jaga caw pau mana lawa wintren maya rasul bayim ni. Mego wibes si. Caw rama mana? Lu kupsi ama mana? Lu. Ho deh lah. Kenapa bu? Tapi ni. จะเชื่อใจเลยไหมถ้าส่วนจิจูยุ่งยันตัญญาได้ยุ่งขนาดนั้นแล้วเนาะจิจูน่าท้องนี้สิขนาดแบบพิบปอนี้ตัววิญญาณนั่นจะนับมาไม่เอาวิจูมาตัวเสาร์มาเนาะสักวิญญาณนั่นเด็กสักอะไรเลยตัวยามาเนาะอะไรยากแกน่าจะไปน่าจะไปฮาริยาวิจูโยโก สาเรียเราเจ้าเสียก็เราอย่างนั้นโอ้ไรจ้าเราเลยจะเอาไว้เนาะอะไรเสียเสียมาลุ้นว่าดอกไว้ทำไมไม่ใช่รู้เมื่อเช้าเราเวลูเลยเนาะอะไรแกน่ารู้นะท้องนี้แต่เชื่ออะไรบ้างแต่เชื่ออะไรไอ้มาหลังจากสิจีเนี่ยปักกิ่งก็ ดาวินยูลูกสาวมีอาจารย์เจ้าก้องสิชาวคูเลยไรจ้าอันนั้นทำไมไม่เชื่อรู้ไม่ก้องยังใจบลีดปาลาล่ะแต่เก่งไหมงาดาวินยูลูกสาวมีอาจารย์เจ้าก้องสิชาวคูมาสบายมีละเก่งอายชาวคูเบื่อแกเชื่อรู้เก่งอาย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 เก่
给比这些比啊别个大嘿都妈就也大比这些啊别个大嘿都妈妈给拿着吧啥本来吧？道理没学到，道理难呢，道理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 ，给那问你不是啊？
ตัวเนี่ยเจ็ดเจ็ดเจ็ดยิ่งสั่งเลยเจ็ดไปไล่ตาจ้าสู้แล้วก็บ่วงเองกูเอเบร์ดว่าเราขอเดนี่สุดหรอดว่าเราขอในน้อบ่วงเปล่าเนี่ยเดียนจีดว่าเราขอในเนี่ยบ่วงดียูยูบ่วงหมดเอาบ้าบ่วงบ่วงใจด้วยเอส่งเจ็ดต่อบ่วงกูเป็นเสียดาเสียสกูบ้าดาวกูดานี่มโน ทว่าเราลูกคนนั้นเราบ่เวสันนี่นี่น่าท้อจะมารู้อดีตการจำพี่เด็กสี่เดียสองเด็กกิสาลีมาปฏิบัติในกิสาบุญกิสาสุริกิสาสิวละอะไรมาอดีตการจำบ่ว่าเขาเนี่ยบ่ว่าเด็กกูเสียเสียดาวปฏิบัติในกิสาอดีตการจำย่าท่าเรบ่ว่าอยู่ตีเดียวสาวสาวดาบุญกิสาอดีตการกงดวงลูกย่าท่าเรบ่ว่าเชื่อใจเบสีเตี๋ยสูน่าสุริกิสาอะไรมาบ่เวสันสวดทูย อดีตการจำย่าท่าเรบ่ว่าอยู่ตีเดียวสาวสาวเด็กกิสาบุญกิสาอะไรบุญกิสาเด็ดเด็ดสี่ป่าวสกูบ้าอะไรสกูบ้ามูลาบุญอดีตการจำที่เด็ดบุญสี่สกูบ้ามูลาบุญสี่สกูบ้าลูกคอยเอาไปเนาะอะไรมูลาบุญสี่สกูบ้าดีอายุเนี่ยจวาระบุญสี่สกูบ้าสาวเด็กใช่ไหมเป็นสุบันอายุนี่ไม่อยู่ไหนเดียวตัว อะไรอาจจะแกแกมันไม่กรีนไม่โตมาเว้ยอายุเยอะอะไรใช่ไหมเป็นสุบันทวาราเรียมาอายุชาวบ้านทวาราชาวบ้านมาอายุชาวบ้านหลาใจหลาเรื่ออายุกูไม่อยู่เว้ยลุงทวาราบุญอดีตจ้าบุญลูกคอยอะไรสกูบ้าปีอดีตเนี่ยอายุอยู่อามลาอดีตอายุอยู่อามลาลูกเล่าเสียนี่ดาวสเลน่าบุญลูกตรงนี้ปีอดีตอายุกูไม่อยู่รอเว้ยเนี่ยเป็นสุบันอยู่อามเรื่องจังพิชชาเลยดาบุญกูเป็นอะไรบุญกูเป็นเสียดาสิบบ้า มูลาบวินสีบ่าวสกูบ้าอดีตบวินสีบ่าวสกูบ้าบวินงาสเลน่าบวินบ่าวเนสกูบ้าบวินกูเป็นสีดาสีสกูบ้ากูดาลีมโนรัวลาลูกคอยนั่นเลยพี่น้องถ้าส่วนมีกงอ่ะบวินใครตัวมีลูกเบี้ยวเรียกขามาเลยแล้วก็บวินกูเบี้ยวรัวลูกคอเดนิสบ่าวเนี่ยเบี้ยวเรียกตัวรัวลูกคอในเนี่ยบวินตัวรัวลูกคอในเนี่ยบวินดีบวินกูเป็นสีดาเป็นบวินเป็นตัวรัวเลย อะไรรู้ไม่ท่าละแต่จำจะมาหลังจากใครไหนละนั่นเลยพี่น้องแล้วก็บางคนก็เบื่อเราขอเดนี่รู้เปล่าอีกบรรลุพิยามเนี่ยบางคนใจเดียวเอ้ยส่งเสียต่อบางคนก็เบื่อเสียใจเสกสกุบากูมโนจวาราวขอบเสด็จไปเลยทำไมไม่ช่วยอะไรเปลี่ยนเจสีจริงรู้น้องอะไรเจ็บปะปีนี้ไม่กูมาจีนแล้วเบื่อเราขอเดนี่เลย มโนอันนี้เอาอธิมาว่าน่าจะเป็นเชลูมิอาเราตัวเมียกว่าเราส่วนแล้วก็ยินดวาระในเชตโตสตรีละเราบ่เว้ยแต่แล้วก็บ่เว้ยก็เบ็ดวาระขอดนี้ส่วนอันนี้บ่เว้ยก็สกุลวาระขอไปส่วนเลยอันนี้แล้วก็บ่เว้ยก็มโนวาระขอไปเลยลูกเชมาน่าจะเป็นเชลูยาเราเย็นดวาระส่วนเบ็ดวาระเชตโตสิ่งเดียวส่วนเรามโนวาระมาที่ไหนในสิบบ่ ไอ้เมื่อกี้เนี่ยดับวาลีดีเก้าเนี่ยจะจังสตาร์บีเลยน่าเลยล่ะเล็บเล็บยันลีจิงแกนับตัวเขาไล่จามเลยสุยในแบงกูใช่ตัวดามาโมในแบงกูอายุยูดอส สิบตัวกูกงเสียงเอาเชียวสอนี่แบงกูอายุยูเรสิกาเอกันยูราสิเดอเนกันนักคุณจะลงเชียมากงเสียงสุรอนี่แบงเอกันอาศิอเนกันอาศิเดคุยยามาบ่เขาเดี๋ยวเราแก้โซจิอานี่แบงกูเอกันอายุยูดอสิมาปีตัววิอเนกันอายุยูดอสิมามโนวาราวสันติ เฮ้ยเนี่ยด้วยอะไรเอาเสร็จแล้วอารมณ์ยังไงเนาะโอเคแกนั่นแหละเลยโดดาสีชามาจะดีพี่ยาโดดาไม่ใช่โนเซกุขอบยาวีนี่เซกุเกษาวาระอายุวิจุกิเกษาเนี่ยเราโดดาไม่ใช่โนเซกมา อันนี้ดอดมุสัยเนี่ยบ่าวเกษาสุดดอดมุสัยเนี่ยบ่าวที่บ่าวเกษา
ดอดมุสัยนะบาดีเบดวาระสรเส้นซะดอดมุสัยนะบาดีอกุโตสัยสนะบาเรมะบาอูล่ะอกุโตสัยสนะบาดีโสเกสะอะนี่อกุโตดีเบซอเรบาละกามะซอ23เรบาละบ่ดอโสเกสะถ้าสวยเบดวาระเลยสอกามะซอ29ดี6ดวาระเมหุล่ะ ปีอกุโตสัยสนะบาเรปาณีเรด้วยบาโออายุ60ละโลกีอายุ6บาหุล่ะอกุโตสัยตะเสนนี้มากุโตกริยาญาณเวปิยุ7ปาเมณีหุล่ะถ้าสวยบาโออายุ60ละโลกีอายุ6บาเบวัตถุเลดอดมุสัยนะบาดีอริยวัตถุเมนั้นเลยพี่เนาะถ้าสวยก็เปลี่ยนเลี้ยงลงยาเลยเนาะโอเคณท่องตรงผัดบาโอ เกจะเผ่ยัดไล่จ้ะซุเวทนาที่อเบเบดาภิมีเมปยาตะนี้ซุยเบดานะคุเนี่ยเผ่ยมาบ่อนุภเวนะลักขณะเบดานี้อะยาทุกขเวทนาโทขเวทนาอโรขหุมาทุกขเวทนาหุเวทนาอปยาตรงบาเอ็งกริยะเบดานี้อะยาทุกขเวทนา นาบะเดี๋ยวเราจะไปดูจีนเกษตรสิบห้าฐานะสิบห้าสิบห้าเกษตรเนี่ยฐานะตีดีด้วยเสบ้าด้วยเสบ้าเด็ดเนาะจะไล่ไปเนี่ยมันเนี่ยโซเกษตรไทยโตอาเฮสิกุพอบยาปีจะเช่อันนี้มาไล่ตราสิจีนเนี่ยโซเกษตรแต่โตอาเฮสิโซเกษตรแต่สิบห้าเราเล่าสิเลย อันนี้งาเส้นงาบาร์เรียอาฮิเซกูชายามาสุรเนียวโซเกซาเดเดเซย์บางงาเส้นงาสุจิยาอ๋ออากุโดเซย์เซนเนปาเฮติโตกาเซย์ปามาอากุโดกริยาเซย์ชาเฮติโตกริยาเซย์ชิโตกราชิอันนี้เจมมาอาฮิเซกับเบียเวชิถ้าสุ เอลูกพี่เบี้ยเสียเลยแล้วสุดโซเคซาเดบอาฮิเซย์มาเฮติโตบาเซย์จะบ้าพี่ช่วยตัวน่าเลยพี่เนาะอันนี้สงสัยเลยโซจีบีมาไล่เสียเนี่ยอยู่ก่อนน่าจะคือปีศาจวิตุโกอเมียมีดอเซย์ไล่จ้ามาบ่ปีศาจวิตุโกอเมียมีดอเซย์ส์ปีศาจวิตุยินเสียเบียเลยเลยเซคูวิตุโตเจ้า ไอ้ปีศาจวิจูอเมียมีราสุรสักคู่วิจูมีรากะสักคู่เวียนด้วยดอกจ้าวิจูมีรากะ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 ดอกจ้าวิจูม
ว่าละหมอบุเนาะตริตามาแม่กิสสะดิมามิสุราสาริยะยะพี่แล้วจองว้าแม่นอกไปเนาะปินสะวุจุเจ้าเซซะซะมีกุ่นแพ้พี่รอมาเตเตชะชะซินซะจมรว่าจ้วนนี่รอเลยปินสะวุจุเนี่ยปินสะดวาระเนี่ยย่อพี่รอมะน้อแท้ตုံးหลุตีเทไลนตวายอเนาะตีแลตีกูแลดุขะยะหอดละตีพี่กุกุกูเป็ดแม่มาเนาะเอ้อล่ะตริตาน้าแลล่ะอืมเกนอกตะคู เออไอ้ห่ากะตะบะกุตละโยคีเสตะไตกะไล่จ้าละไอ้ห่าที่เสตะไตป้ายหลุ่แม่ท้าละเสตะไตป้ายจ้ายเปลี่ยนตัวเมเนาะจ่อไล่จ้าสุฮาเตยะวุฒุยุคฮาเตยะวุฒุโกอเมญมีดอ วุฒุยุค6บาโหลงว่าไม่มีดา4บาวุฒุยุค6บาโหลงว่าไม่มีดา4บาฮาเตยะวุฒุโหลงว่าไม่มีดา4บาปินสะวุฒุโหลงว่าไม่มีดา89บาหุล่ะปินสะวุฒุโหลงว่าไม่มีดาฮาเตยะวุฒุมีได้89อารูปวิเวเลยหุล่ะ ฮาเดียวุฒุโลวะมะมีดา14บาด้วยเดเสปิสาวุฒุมีได้10เยอารูปะตริตาวุฒุโย6บาโลวะมะมีดา14บา
Abi ba wui ba li. Ma yo jin no. Hmm, da be. Na thong li. ลวยบาเลยเนาะขันธ์ 5 หมู่ที่มีที่เตียวขอบาตินี้เวทนา ไหนจ้ามาเฮ้งเนี่ยตะกวาผิดตัวเตย่าดิไหนจ้าเฮ้งเนี่ยชินตัวสิทธิ์บ่ตาเฮ้งสิทธิ์บ่เจ้คุณเสร็จติอเจเออเฮ้งเนี่ยผิดตัวเตย่าไหนจ้าไล่ตาเฮ้งสิทธิ์อเจคุณเสร็จติอเจเตย่าตัวไอ้ห่ากูมาภูมิเบิดสาติเบิดาเนี่ยผิดยะเมภูมิเบิดาเนี่ยสาติเบิดาสัตยาสวยอกุโตเสกุโตเสวิเบเสกริยาเสอกุโตเสสนะปาลงมาป่าวล่ะ ตาเฮ้สิทธิ์แท้มาป่าเลยหุ้ดล่ะหุ้ดเนาะพี่เอจมารัวอกุโตสิทธิ์พี่รอกุโตสิทธิ์ชาเมย์สอกุโตสิทธิ์อจิ 26 วิเวกสิทธิ์แท้อ่ะอาหิวิเวกเผยไล่มาบ่อาหิสิทธิ์แท้อ่ะวิเวกติเผยมาบ่ฮู้ล่ะสรอกวิเวกอาหิวิเวกก็ 58 กามาวัสสะละ 48 54 ပဲပါဟုတ်တယ်လားရူပစိတ် 55 ပါလုံးပါမယ်အရူပစနစ်ပါမယ်လောကုတ္တရာအခြင်းရှိအခြင်းလေးစအဲ့ဒါကိုယ့်အကိုပြန်လေးခြင်းဓမ္မမေရှင်မြန်ကိုယ့်အကိုလေးခြင်းယူတော့စတာပဲပေးလိုက်ပါเนาะအင်ဂျင်အလို့ဒီကောက်ကိုလေးခြင်းယူပြီးတော့ပြန်ကဲနံပါတ်3ဒူတိုင်းမှာ ไล่จ้าไล่มาอเจอเนี่ยไม่ရှိတော့စိတ်တို့ကိုလကောင်းတို့ပြုလို့တော့တာဝန်နဲ့တကွာဖော်ပြပါဆိုအခြေမြင့်မရှိတော့စိတ်မှာအဲ့ဒါနဲ့ကိစ္စနဲ့တွဲရမှာဆိုအာယိစိတ်ပေါင်း 17 ပါအဲ့တော့အာယိစိတ် 17ပါကိုကျမတို့တွဲရင်တွဲပင်စဝဉ္ဉ္ဉ္တစေကိုတွဲပေါ့တွဲပင်စဝဉ္ဉ္ဉ္တစေရှိမယ်မနောတ္တ 3 ပါရှိမယ်ဟုတ်တယ်လားနေရင်တန်တိရဏ 3มาရှိမယ်ဟုတ်တယ်လားဟဲ့တိတုတ်ပတ်ရှိမယ်အဲ့ဒါတွဲတတ်တယ်နော်ကိုယ့်အကိုတွဲနော်စတာပေးထားတယ်၄ချက်မှာပြီးရင်နံပါတ်၄ပါဆိုစတာပေးတယ်ဆိုတော့ကိုယ့်အကိုပြန်၄ချက်ယူစေခြင်းတော့နော်ကဲနံပါတ်၄ကဲကိုရောက်နေတာဘယ်ပုံမှာလဲလူပုံဆိုတော့ကျမတို့ကာမဘုံလို့ဖြေရမှာမဟုတ်လားလူပုံဆိုတာကာမသူဂရိဘုံပေါ့ဟုတ်ပြီနောက်ပြီးတော့ထောဘုံနိုင် အဲ့ဆိုကာမဘုံမှာဝိသုယဘယ်နှပါဝိညာဏထက်အေးစေပဲ၂005လူတို့ဤနေရာဘုရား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 ဘုရ
ลูรุเยคณะเองโกเลยล่ะลูรุเยคณะเองโกสรแล้วลูรุเยเองเฮาลูรุเยเองเฮาเลตมะติตะกะบ่าวผอกเกเตเกตูเรตะนายอกจะเลตมะติคณะเองอาสรตะกะบ่าวหลอกก็สรลูลูลุเปียวเรด้วยจ้ะมโนดวาราก็เตเนียจ้ะยินบวนไสตุเยอสงเพ็ดตอบวนกุเปเสดาใส่19บามา อาเฮกุตละวิเวสอุเบกขาตันติเรณะใส่ 18 เนี่ยมหาวิเวสใส่ 18 9 บาผีอ่ะมาบ่
ลูโลเปียวทาลูเลยหุล่ะเออ I go uti debo, hola, I go the la webe, ubeka, then the rena say devane, maha webe say shippas. La pango babo, alali ye boomagamla. Okay, that's what he debari, get luebari in a bani. Lo man the mia, go she soa, who di it die. Okay, a lo mia, those are lined out like what? Hello, I'm Yazon Lodo, say ma. And he say, go, wait and answer. Ubika, then he ran out saying that body, bow, wait and ah. Bahe, ahe, bedwara. Ubika, then he ran out nitty. Bedwara, less or child wara. Yankati, yanka, look, look here, mano. Are you? Ubika dandi rena ne di ba ayong le lu biyo yi dhri taro me. Ubika dandi rena ne pare etre. Ubika dandi rena ne di chao dwara ma yankha ji yankha lu mo la. Hau la shi. Dekha ma pchit le su. Pri dandi kaisa, kohin kaisa, suri kaisa, takkai chao dwara ka lu. Hau de la. Dhra dandi rena ne dhra yu kaisa takkai chao dwara ma pchit. Ayo lu biyo yi, pati dhani buon suri kaisa dhakai, kan kan ma name, kari name. Tandi rana ne dharayu kaisa dhakai, kama se ngasa li, se tate ngasa ni, yo ne se shi sure kama yun cha, ali lu pi na yin, tik gong na ve. Na le vi no, pi yin, pa wutu le so, ubika dhani rana ne di, tong tong di te pare etre, hadiya wutu, nye. Da su yin, dhama mi shiro, di ma lang pi ra ma ne, sa wu ji ba on. Apima, Dwana Oji, Chaudara Yanka, Hula, that Hallelujah, Ayongo Bioye, Kamase Nazali, Seda Nazani, Yonasa Shudo, Kama Yung Chaba, Binama, Bagesa, Dakaile, Dandi Rena Gesa, Tadayo Gesa, Dakai. And the Mamma Shu, Beas up in Yenless, or Dwara's up in Layon, the Mamma Shunya, Chaudara Yanka, Dilashi, Chaudara, my Yanka, Be my Yanka, Pi. Yanka Pi so beat or be ma, Yanka Pi di, Dandi Rena Gesa, Dadayo Gesa Dakai, Holashi. Now be Yanka Lu Yimeno, Yanlashi. Chaudwara, Yanka Lu. Yanka Lu ye be ma ba yime, but he dani Gesa, Bowen Gesa, Sudi Gesa Dakai. Yalala, Dwana Masada be re, no be ayo, ayo ma. Dandi rana ne dadayo a dasu in jamaru a padi dani boi sudi kaisa o dajau ye biva no padi dani boi sudi kaisa dakai bao ayong bu kan kama name gari name eri niya leo dadi ta udi nika nene kaisa si de no alo ya wa la si no ara sata biva re di cha chi pi wutu wa lo ba le hajia kyan bio bi me But he ubika dandi renani di, to a kesa me me tao shi, to a me goma. Tama soin kesa te lai gome. Hey ye be ma ba lam ne. Wedena hey biro, kesa o du jo ware, tri la shi. Kesa o da de gete, tu di bene kesa ba le shi. Na kesa, ba kesa, ba kesa, ba kesa. Dandi rena kesa. Tama me soin niya jaro, ay ma kesa le te bi le jin ta. Piroma, ayon, dwara lu biyo yin. Ala, padi dani bu sudi kaisa dakai, chao dora ma lu. Dandi rena ne darayo kaisa dakai, chao dora ma chi. Piro, ayon biyo yin. Padi dani bu sudi kaisa dakai, kan kama name, kari name. Dandi rena ne darayo kaisa dakai, kama se ngaza li, se tate ngaza ni, yo ne se shi udo kama ayon chao ba. Yavi no, wutu jalo arasuro. Lijing and Lutara Ubika Dandi Rena say Nabao the Boba Balashi. Yabi no, okay, not good Nabato. Ayone te maniane uti Ayon
เอ้ยเด็กพี่อาทิตย์เว้ยเอาเด็กไปงาเสร็จเด็กไปพี่นี่เลยสออายุยามเมียตีเงี้ยอายุเตียรี่อยู่ยี่สิบแปดสิบหรออายุเตียรี่เป็นเนี่ยไปยี่สิบแปดถ้าเวทีเอโก้กู้ลุ้นดีละมันลุ้นเราทำไมสิเนี่ยยาบีเนาะเก๋ถ้าส่วนนี้เนี่ยเชิงเลสซีวิสอดเราเนี่ยยาบามี นอสไลบามิมิงลาบองเนี่ยยิ่งสงจาบาสีกุศลเนี่ยพิจารณาจาบาสีแต่สิจามาสวาพิตรองเตียมีอาศัยจะบุวัตุอาตุจินจันนัยจาบาสี